자연감이잖아요. 그러네. 대박. 야. 컨셉인가? 다음에는 그러면은 겨울로 가죠. 그래. 네. 그냥 방송에 나갈 줄 모르고. 근데 저거 진짜 신기하다. 아이고. God bless you. God bless you. Thank you. 하려고 생각하지 말고 진짜 터지는 것처럼 하란 말이야. 오빠, 이게 감정이야. B2B 나니꼬 님께서 보내주셨습니다. 창섭이 오빠 뭐 먹고 그렇게 귀여워요. 저도 이제 알겠습니다. 그러면 하겠다 하고 일단 어떤 사진들이 네, 있나요? 네. 난 다 진심이었는데? 형, 내가 형한테 영어 알려줄 테니까 한 번만 알려줘. 난 중국어 알려줘. 맛있는 거 많이 드시고 송편도 만들어서 이쁘게 만들어서 드시고